층간소음 문제는 아파트나 다세대 주택에서 매우 빈번하게 발생하는데요. 나는 이것저것 알아보고 조심하지만 정작 내가 피해를 받으면 어떻게 해야 할까요? 위층의 소음이 계속된다면 상황을 차분히 풀어나가는 것이 중요합니다. 감정적 대응보다는 다음과 같은 방법들을 시도해보세요. 첫째, 직접적인 대화 시도. 우선 정중히 방문하여 문제를 설명하고 상황을 이해시키는 것이 좋습니다. 이때 소음을 구체적으로 설명하고 요청사항을 전달하면 상대방이 더 이해하기 쉬울 수 있습니다. 직접 말하기 어렵다면 차분한 오디오의 쪽지에 소음이 심할 때가 언제인지 불편한 점 등을 적어 남기면 좋습니다. 상대방에게 개선할 기회를 줄 수 있습니다. 둘째, 공동체의 도움 요청. 위층과의 직접적인 대화가 부담스럽거나 해결되지 않을 경우 층간소음 중재기관을 이용하는 것이 좋습니다. 국토교통부와 환경부가 운영하는 층간소음 이후 사이센터는 층간소음으로 인한 갈등을 조정해주는 역할을 합니다. 소음 측정을 통해 객관적인 자료를 확보할 수 있고 필요시 상담이나 중재도 가능합니다. 층간소음 전문기관의 업무는 전화상담, 방문상담, 소음 측정 순으로 진행됩니다. 전화상담은 콜센터에서 상담을 받을 수 있고 방문상담은 인터넷 또는 콜센터에서 신청이 가능합니다. 층간소음은 상호간의 작은 배려로 줄일 수 있는 부분이 많지만 양측의 협조가 필요하므로 차분하게 접근하는 것이 가장 중요합니다.